สวัสดีครับเจ๊หอยครับ สวัสดีจ้า เอา วันนี้พามาตามเจ๊หอยเนาะ นะ เจ๊หอยนี่ก็เอื้อยหมอรวยนี่แหละนะครับ พี่สาว พอดีวานเพิ่นให้เลขไปในวานเนาะ วานจะฝันว่าใดก็วาน ฮะ วานจะฝันว่าใดก็ ได้ไปชั่งน้ำหนักกับยายใจ ยายใจ เออ ยาย เลยว่าไอ้เนาะ ยายอันนี้ได้ 60 เจ้าต้องได้ 70 ตัวเจ้าบอกว่าของนี่น้ำหนัก 60 โล เออ ยายใจนำกันนี่ต้อง 70 โล เออ ไปชั่งอยู่ไสก็ ชั่งอยู่ละ คืออนามัยนี่ล่ะ คล้ายๆกับอนามัยแม่นบ่ บ่ได้ถามบ้านเลขที่อนามัยบ่ บ่ ก็บ่ได้ถามเนาะ ก็เลยลงไปหมู่บ้านเนาะ ช่วงแลงๆเนาะ เออ แม่น แม่น หมอรวยก็ลงไปแล้วล่ะนะครับ พอดีก็เลยมา เพิ่นเลยว่าเข้ามาในบ้าน ว่าสิมาหาซื้อเลขว่าซั่น เออ ก็เลยว่าเว้าให้ฟังมื้อคืน โอ้ย ฝันดีเด้มื้อคืนว่าซั่น เอ้า จะฝันจั่งใด๋ว่าซั่นดอก เออ โอ้ย ฝันดีแล้วว่าซั่น ฝันว่าได้เก็บเห็ด ไปจั่งใด๋มาจั่งใด๋ เอาเว้าละเอียดในฝัน ฝันไปเก็บเห็ดคืออยู่อันบ้านป้ากุงนี่ล่ะ เก็บโคกบ้านป้ากุง เก็บอยู่ในบ้านเลยล่ะ ในบ้านใด๋ บ่เข้าใจความหมาย อยู่นำเฮือนคนนั่นแหม อยู่นำ โอ้ นำข้างทางเขายังสิบ่ เออ ในหมู่บ้าน หมู่บ้านมันหมู่ 5 แม่นบ่ เออ อ๋อ ไป 75 เดียวนั้น ว่าเก็บไปเก็บอยู่ในบ้านแหม เอ้า มันก็ธรรมดาเก็บในโคกได้ไหม อันนี้เก็บอยู่เลาะเฮือนคนแหม เอ้า มันสิติด 5 เด้ว่าซั่น แม่นบ่จะว่า ยังวะ ไปเก็บในบ้านป้ากุง เออ เป็นเห็ดหยัง คือเห็ดขอนขาวเบิ่ง คืออันเห็ดอันหยังล่ะ เห็ดอัน เพ็กมันสิบ่ เห็ดเพ็กอะแหม ก็ได้ฝัน ดูได้ฝันว่าได้เก็บเห็ดนี่ เคยถืกบ่ เคยถืกอยู่ แต่ว่าจำบ่ได้มันออกตัวใดบ่เคยเก็บ แต่ว่า เฮ้ย มันสิเข้าเลขอัน 677 60 กับ 70 เออ 60 70 ก็บ่แน่เด้ อาจสิเข้าแล้วก็ได้ เพราะมันได้มีแนวได้เนาะ 60 70 น่าสนใจเด้ เพราะว่าลาวให้เลขมาแล้ว ลาวก็ฝันว่าได้เก็บเห็ดไหมครับ แต่ว่าไปเก็บในหมู่บ้าน จะได้ไปเก็บในโคก เก็บอยู่ในหมู่บ้าน หมู่บ้านนั่นหมู่บ้านที่ 5 หมู่ 5 เออ ก็เลยว่า เออ ให้เก็บเห็ดมันสิมีอยู่ประมาณสองตัวที่ติด 5 น่ะ คือ 65 กับ 75 เท่านั้นเด้ ให้ตามหลักเก็บเห็ดได้ไหม 67 ก็ได้เนาะ เห็ดมันหก มือจับเจ็ดสิแหม บางคนก็ 65 5 เนี่ย 6 นี่ก็เห็ดหก มือห้าสินะ 75 เห็ดห้าเห็ดหกก็ได้เนาะ เอา ก็ถือว่าฝันดีได้แบบนี้ ถือว่าอันให้เลขไปแล้ว ฝันดีได้เก็บเห็ด เออ เจ้าซื้อตัวใดมื้อนี่ ซื้อนี่ละ 60 70 นี่บ่ เออ 75 ซื้อบ่ 75 ก็ซื้อ 65 ซื้อบ่ 65 ก็ซื้อ ซื้อดักไว้เลย เอา ก็รอเบิ่งเนาะ ให้พี่น้องมั่นใจว่า เออ เลขเข้าแล้ว เพราะว่าเพิ่นให้เลขมาแล้ว เพิ่นฝันได้เก็บเห็ดบักหลายเนาะ ก็ลองเบิ่ง ได้หลายเว้ย จักกะตา โอ้ย ก็ได้ก็เป็นกะตาพุ้นแหล้ว ได้เป็นกะตา เก็บนำบ้านคนนี่ เออ มีบ้านเต็มประเทศอยู่ เฮือนผู้ใด มีเฮือนผู้ใดเฮือนผู้หนึ่งบ่ หรือเก็บสู่เฮือน ไล่ไปเรื่อยๆ สิบ่ เออ เก็บไปเรื่อย ๆ เจ้าอายุเท่าใด 58 58 ปี เออ อ้าว เจ๊หอย 58 ปีเด้อนะครับ มีแนวใดก็ลงได้หน่อยเนาะ อายุแม่หอยเด้อนะครับ อายุ 58 ปี เนาะ เออ หามดอกอายุมันได้ มีแนวใดนะ อ่ะ ตามนี้เด้อนะครับ สำหรับแม่หอยเนาะนะครับ โค้งสุดท้ายด่วนๆ นะครับ เพิ่นฝันว่าได้เก็บเห็ดเมื่อคืนเนี่ย ให้เลข 60 70 ไปเลย แล้วมาฝันว่าได้เก็บเห็ด ได้บักหลาย แต่ว่าเก็บในหมู่บ้านนะครับ บ่ได้เก็บในป่า เพิ่นว่าได้บักหลาย ได้เป็นตาเลยเพิ่นว่า ก็ตีให้ลาวเป็น 65 75 67 นะครับ สำหรับเก็บเห็ด ส่วนอายุแม่หอยนี่ 58 ปี เพราะว่ามีแนวใดก็เดี๋ยวก็อายุก็ได้ ก็เลยลงให้ประมาณนี้ สำหรับแนวทางของแม่หอย สายด่วนเนาะหอยเนาะ น้องผู้ใดมักนำก็ลองเบิ่งเด้อนะครับ ด่วนๆ ฝันดีปานเนี่ย ถ้ามันออก ข้อยก็คือแม่เขาเรื่องข้อย ข้อยก็มักทั้งอันสี่ตัวแล้ววะเนาะ 65 ก็ฝัน ข้อยก็ฝันได้เก็บเห็ดคือกันแม่งวดนี่แหม เออ ฝันเก็บเห็ดตะไคร้ เห็ดละโงก คนสิมาเก็บบักหลาย ข้อยก็ไปฟ้าวเก็บรัดเขา เออ เก็บแล้วบัดเขามาแย่งกับข้อย ข้อยไปซ่าถืกเห็ดไตเบี้ย แต่ว่าที่แรกได้เห็ดตะไคร้ ได้ก็เห็ดละโงก เออ เป็นอีกเราปลามันนี่แหละ แล้วไปซ่าถืกเห็ดไตเบี้ยเลยสิว้ายซั่นน่ะ เห็ดไตเบี้ยตัวนั้นน่ะ แต่ว่าได้แล้วเห็ดละโงกกับเห็ดตะไคร้เนี่ย เออ ก็แล้วเว้ย ฝันแต่ต้องมันมั่นใจได้เด้ เพราะมันฝันจำแม่นนะ แต่ฝันหลงๆ ลืมๆ บ่มั่นใจนี่ บ่มั่นใจปานใด เอา ก็เลยคือว่าของมันฝันจำได้ก็เลยมั่นใจ แต่ว่าตรงกับเจ้าฝันนี่ล่ะ เอา ก็ลองเบิ่งเด้อพี่น้องเนาะ เอื้อยกับน้องฝันตรงกัน ฝันได้เก็บเห็ดคือกัน แต่ว่าตัวเพิ่นก่อนสิให้ได้เก็บเห็ดเนี่ย เพิ่นให้เลขมาแล้วนะครับ 6070 ฝันว่าไปชั่งน้ำหนักเนาะ กับแม่ใจอยู่อนามัยนะครับ แม่ใจนี่ ตัวเพิ่นบอกว่าของแม่หอยนี่ได้ 60 โล แม่ใจได้ 70 โล นะครับ เพิ่นแล้วก็ให้ตัวนี้มาแล้ว มื้อคืนมา เอาฝันได้เก็บเห็ดนี่แหละนะครับ ก็ขอให้มีโชคมีชัยนำเจ๊หอยในงวดนี้เด้อนะครับ ด่วนๆ เอารวยๆ ยกช่องครับ ขอให้มีโชคมีชัยกับแม่หอยเนาะ โชคกันมันครับ สวัสดีครับ